지금 히은이가 닭이랑 미션 할머니 집에 와서 아이고 아이고 왜 그래? 그걸 물 켜면 어떡해? 나 잡았는데 치킨이랑 놀고 있습니다 치킨! 아이고 아이고 be careful don't let go no don't let her hold it by yourself 아니야 she did it did it before not really let go let go let go let go let go ad 이 닭들이 스트레스 너무 많이 받고 있어요 그냥 빠지면 끝이야 아휴 그리지마 뒤에서야죠 조금만 이렇게 깔고는 거야 아이고 농구 아저씨 꼬꼬 잡아줘 할아버지 꼬꼬히 해봐 꼬꼬히 엄마 너 잡을 줄 알아 꼬꼬히 잡아줘 꼬꼬히 잡아줘 내가 한번 잡으니까 잡을만하다 아이고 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 아이고